자, 코골이가 위험한 이유는 뭐겠느냐? 첫 번째는요, 내 주변에 자는 사람 다 싫어합니다. 다 싫어가 플러스 나도 싫어요. 왜? 그 소리가 내 귀에도 들려요. 그러니까 전쟁 영화 틀어놓고 자는 건 똑같은 거죠. 그럼 잠의 질이, 나의 잠의 질도 떨어지게 됩니다. 두 번째, 코골이는 결국에는 떨리는 소리, 목에 떨리는 소리. 자꾸 떨리다 보면 뭐예요? 목젖과 목 주변 살들이 다 쳐져버려, 늘어진다는 거죠. 그러면 막히는 무호흡으로 가게 돼요. 그럼 무호흡은 뭐가 문제예요? 숨을 안 쉬니까 뇌도, 심장에도 모든 장기 기능에서 산소 부족 현상을 겪게 되는 거예요. 언제 동안? 피로를 풀어야 될 잠 동안. 그게 쌓여요. 1년, 10년, 20년. 그러면 내 모든 몸의 기능은 다 안 좋게 되죠. 그래서 코골이는 무호흡으로 가고 무호흡은 내 수명을 갉아먹기 때문에 중요합니다.